네, 안녕하세요. 비가싫은사람입니다. 오늘은 공지만 올리려고 하는데요. 네, 이번엔 큰 소리로 찾아왔다고 그냥 공지하는 건데, 지금까지 제가 작은 소리를 했었잖아요. 그 작은 소리를 했던 거 양해해주신 분들 정말 감사하고요. 댓글 보니까 욕이 없더라고요. 본 사람이 별로 없었는지 뭔지. 어쨌든 욕이 없는 게 참 좋네요. 네. 이때까지는 소리가 작아서 안 들리셨으니까 이제부터는 잘 들리실 거예요, 여러분. 자, 그러면 다음 편도 기대 해주세요. 1분으로 찍고 넘어갈게요. 4, 3, 2, 1